हाँ गाती बुझा नहीं नहीं देवटार बजाक भाई कैसे मोरे तो माने लॉन्ग राइडर का जाजा बोरी जीवन ते है पाहरे रंग बिसरी खुजे खुजे सो कैसे हो जाने को आज ये हिपो रात्रि हिपो बुला ये मिला देखा भाई से बाइक और लगा लेसु আৰু এটা মই মানে এঠাইৰ পৰা আহিলো আৰু ভাবিলো ব্লগ এটা বনাম যদি মানে টাইম হয় আৰু সো গমি পাব এটো ভিডিঅ' আপলোড হ'ব যদি হয় আৰু এতিয়া মই ইয়াত মানে আগত পূজা এখন আছে তাত নৰখো কিন্তু মানে এতিয়া টাইম নাই মোৰ অলপ পিছত যাব লাগিব মানে এতিয়া নোৱাৰো আৰু ঘৰত বহুখিনি কাম পৰি আছে এইখনে পূজা আৰু আহিম অলপ পিছত দেখাই পাব তথাপিও যাওঁতে কেমেৰাটো অন কৰি লৈছোঁ গোটেইখিনি দেখা নাপাব পাৰে ন এইবাৰ পূজা হৈ আছে আৰু বাকী আৰু কি আৰু এতিয়া যাওঁ ঘৰলৈকে ফিৰাটো কণ্টিনিউ হ'ব পাৰে কিন্তু আবেলিহে আহিম এতিয়া টাইম হৈ আছে 10:10 বাজিল আৰু মই আহিম আপোনাৰ 3টামানত আহিম চাগে এতিয়া ভিৰ হৈ আছে মানে এতিয়া আহিও লাভ নহ'ব দেখা পাইছে এইবোৰ মানে এইটোত এইটোত হৈ আছে এনেকুৱা ভিৰ আৰু অলপ পিছত আহিম চ' এতিয়া ঘৰলৈকে যাওঁ ভিডিঅ'টো ইণ্ট্ৰ একো দিয়া নাই মানে দি আছোঁ আহি আৰু এটা লগত আনিব লাগিব কোনোবাক মানে অকলে ভাল নালাগে ন চ' চাই থাকক একেবাৰে আবেলি লগ পাই আছোঁ আপোনালোকক ভিডিঅ'টো কণ্টিনিউ নিশ্চয় কৰিম মানে জোচ বাঢ়ি গৈছে শিৱ পূজা ন জানেই চ' চাই থাকিব ভিডিঅ'টো হা গাতি বুঝা নাই আছে স্যার অলপ ইমার্জেন্সি আছে মানে সকাল করক ঠিক আছে আছে থ্যাংক ইউ এপি অলপ বুজি পাব লাগে মানে মোৰ ইমাৰ্জেঞ্চি আছে চ' দেখা পালে মানে চেকিং হৈ আছিলে শিৱৰাত্ৰিৰ কাৰণে চাগে মানে এই বাবা চাবা এইবোৰ অলপ বেছি হৈছে ন এইকেইদিন সেইকাৰণে চাগে আৰু একচুৱেলি মই কাগজবিলাক দেখুৱালোঁ হৈয়ে মানে চালোঁ সঁচাকৈ মোৰ একচুৱেলি ইমাৰ্জেঞ্চি হৈ আছে এতিয়া মানে কিবা এটা বিশেষ কাৰণত মানে যাব লগা হৈছে দেউতাক আনিবলৈকে মানে আজি দেউতাই বাইক নিয়া নাই ত' সেইকাৰণে ঘৰত অলপ অসুবিধা আৰু এতিয়া যে কৈছিলোঁ ন আবেলি ব্লগটো কি হয় নাজানো মানে বেলেগ দিন কিন্তু ব্লগটো হ'ব আজি নহ'বও পাৰে আৰু মানে পাঁচদিনীয়া পূজা তাত যাম বুলি ভাবি আছোঁ তাত মানে আজি নহ'বও পাৰে বেলেগ দিনা হ'লেও আপোনালোকক দেখুৱাম কিন্তু এইটো মানে মই জাষ্ট ট্ৰাই কৰিলোঁ এই যে কেমেৰাটো অন কৰি ল'লোঁ ন মানে ইমাৰ্জেঞ্চি একচুৱেলি ইমাৰ্জেঞ্চিত মানে যাব দিয়ে নে নিদিয়ে চালোঁ চ' দিছে ভাল লাগিছে কিছুমান আছে মানে কি অলপ বেলেগকৈ ধৰে চ' সেইবোৰক কৈছোঁ অলপ মানে চাব সকলোকে চ' মই এনেই কোৱা নাই ইমাৰ্জেঞ্চি আছে মোৰ অলপ আৰু সেইখিনি আৰু কথা বাকী এতিয়া বেছি ভিডিঅ' নকৰোঁ আৰু মোৰ মানে মেইন ব্লগটো য'ত মানে যাম বুলি কৈছিলোঁ সেইটো দেখুৱাম আপোনালোকক আৰু দেখুৱালেতো ভিডিঅ'টো দিমেই নেদেখুৱালে আৰু এনেকৈ থাকিব চ' চাই থাকিব এতিয়া মানে মই নিত্যানন্দ গৈ আছোঁ দেউতা তাত আছে মানে আনিবলৈকে অলপ ইমাৰ্জেঞ্চি আছে চ' বাইক নিয়া নাই আজি ইয়াতো আছে চাগে চেকিং মানে অলপ আগতে আছিলে আগত আছে মানে মোক আহোঁতে আহিব দিলে এতিয়া বা কি কৰে চাওঁ আচ্ছা ঠিক আছে ঠিক আছে ৰ নাই দেউতাৰ বেলেগ বাইক আছে মোৰ এইটো মানে লং ৰাইডৰ কাৰণে লাগে না থেংক ইউ ছাৰ
So jatuh akhir bulan deh, jar perahu mana dia udah koleh kita kiri. Iya tu. Ada bike kan dek itu jane, kita dah hendak kita tak kumpul mari boy. Itu baru mana zune nazarane alam. Ini lagi kau boy dia tu. Itu mahu mana yang nak koru. Mana malu ke jane, abnormal tu hai tu malu ke jana. Mana mood ke koru boleh buat saya video mood, mahu kumpul. Okay, aji hol next day. Mana hibo besar peace dina. Arbetia mana etahit goya suaru. Hibo besar mana pas dini aje hoy. Ame moyaru mana kongkong aje se, ya se. Aru kali mana video koran hol. Adhate tarbisot. Aru etia bolok, bolok mana intro dia nai. Hello everyone, welcome back to my YouTube channel. Itul das. So ame etia video tu aramboh koru. Mana aji. Mana jua kali tu he kini sale. So aji kini pura aramboh apa. Goya su gorwali. Folanat mana ki? Folanat noh mana ki? Hibo mandir aru. So zikini baru dekhuam. Video tu continue hubai lagi bano. So site lagi bano. Rasta log apa baru motor log. Nokori baru. Zaidak satu log baru. So site aku. Jadi, mana boleh kita mondir aru ipine ase dekhu aisu aru dekhu amaru mane ipine bahut bhir kali to beshi bhir asile ekane kali nahilu aji bahut kini bhir ipine khawale ase kon kone moi loilolu agote aru ipia ipine jam ipine eta mondir ase aru sai dakok dekhu aisu beshi mane khas no hobo karon pohor tu mane hei hoi gol no to diman kini paru dekhu apnar lokok sai lagibo etia belang mondir or pale jao rati mur ketiya ke Mabo heli bo ro dekho te tumi ahi bae dinaromi so heito mandir thoi gol puja kara etia mane ipine aru eta ase etut korim mane bohukini manu hoy aji mane ami chance loi aisu ekhini time on beshi manu no hoy ei karone tothapo mane music kor karone video tu himan hei no hobo aru kisuman mane kati dibo lagibo dunia dunia kini aru upai nai music baji thake ipale phulia ne ki baji ase Etia ase ipine eta mandir. So, hondia hoi gol. Etia aro ki dekhabam mane DSLR re olop tan pao mane bhal na lage hei karone kora nai. Nohole anisilu gote khini. Kintu kora nai aro. Etia ase ipine eta mandir. Tat uthi jam. Sai thakibo video tu. Bhal lagile ei bila agot pisot koi asu. So, sai thakok. Ei tu mandir. So, guys, ahi palu. Ei tu mandirot. Yato mane hewa korilu edo mondir tu dekha paise mane hipolingo aro trihul ase kibor so iman kene kotha koi na thaku ebar sot tu dekhoi deu aro jao aro mane lok paisu tathapio so etu ebar sai lok etu baro back camera re ebar phalke dekhoi asu kotha kolahi are nibir mon uro lo tona sokumeli saute
দেখিলো যে তোমাকে সকুয়ে সকুয়ে এসে পালু হাতে সকু মিলি সাথে গাইস এটা ইয়ার বড় ওলালো এইবো দোকান মানে ইয়াত 7 দিন না 5 দিন থাকিব পূজা আর এটা আমি পূজা সুজা করি ওলালো এটা করিব লাগে আমি পেট পূজা সো ইয়াত তেনে গো ভাল দোকান পোয়া নাই আছে যদিও মানে ভিড় টান পাও ভিড় হাস মানু অলপ সো এটা যাম আমি লেসরা লেসরাত কিবা এটা খাই লম আর ঘর লৈকে আর রিটার্ন মারিম সো যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার সকলোখিনি করে দিব আর জানো সিমান এটা ঠিক নহল মানে ভিডিওটো করুতে সো উপায় নাই সদায় এনেকুৱাই হয় লাইটর পোহর মিউজিক এইবোৰ মানে নিমিলে সো যদি ভিডিওটো ভাল লাগে কইয়ে দিলো আরো এবার করো যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার সকলোখিনি করে দিব আর কষ্ট মই করে যাম আপোনালোকে মোক মৰম দিব তো আজিলৈ বাই বাই।